안녕하세요, 인터넷입니다. 오늘 오랜만에 또 출근을 합니다. 전에 일하고 한 2, 3일 정도 쉬고 다시 하는 것 같아요. 토요일 주말이고 오늘 서울 용산 쪽으로 출근합니다. 상업 공간인 것 같아요. 갈 건데 비가 되게 많이 오거든요. 보시나요? 제 목소리가 좀 안 들릴 수도 있겠는데 내장 몫이나 현장직 내부 꾸미는 저거 전기, 고대, 페인트 되게 많을 거예요. 그런 공정들은 목수도 있죠. 그런 공정들은 비가 와도 자재 수급이 잘 되면은 일할 수 있습니다. 그런 점은 다 장점인 것 같아요. 네, 그런 것도 염두에 두시고 시작을 할 때 도움이 됐으면 합니다. 지금 빛이 너무 안 좋아서 일단 이걸 사용할 거예요. 출발해야 되니까 좋은 주말도 보내시고 일단 출발하고 있습니다. 마지막으로 몰딩 사전 18개. 둘, 셋, 넷, 다섯, 20장이고 보양제 하나, 5개 각재 4개, 4단, 투바이 1단, 리브 합판 3개. 가져온 건 이겁니다. 안에 보양제를 깔았습니다. 보양제. 천장 작업인데 여기 보면은 천장 있어요. 이 천장인데 저쪽엔 천장이 또 없죠. 이 하는 작업입니다. 대충 한 2m 잡고 한 3,500 정도 되겠네요. 작업할 것 같습니다. 한 3,220. 3,220. 20.
저 위치에다 하면 되죠. 이제 있는 정결씨 가셨어요? 이거 좀 빼고 조심해야 돼. 올라가. 먹지. 여기서 들어요. 이것만 나면